네, 여러분 이제 secondary verb negation에 재미있는 이슈가 하나 있거든요. 그래서 요거는 좀 같이 보셔야 돼요. 자, 제가 안한거 있죠? 이 앞에 이거는 넘어가시면 되고요. secondary verb negation 보면 이제 가짜 동사에 대한 부정화예요. 읽어볼게요. secondary verb negation refers to use of the negative element not to negate a clause that has a verb in one of its secondary forms. 자, 2차적인 동사의 찐 형태가 아닌 가 형태가 있으니 그 형태는 뭐를 포함하느냐? In its infinitive, to 부정사입니다. bare infinitive. 이거는 to가 없는 부정사입니다. 이거 뭐라더라? 원형 부정사라고 합니다. 자, 부정사, to 부정사. 인피니티브. 그다음에 이거는요, 원형 부정사. 그다음에 present participle, ing가 붙은 거. I was going, I 뭐 이런 것처럼 그 ing가 붙은 거, 현재 분사 형태. 다음. past participle, 과거 분사다. I have done it. 아까 얘기했듯이 I have done it. 그럼 여기에서 지금 저기를 갖고 있는 거는 시제를 갖고 있는 건 have란 말이에요. 조동사 have. 이런 거. I have done it 할 때. 그럼 이거는 과거 분사. 이런 거를 다 뭐라 불러요? secondary forms. secondary verb라고 해요. 그러면 간단하게 볼게요. Secondary verb negation is most commonly applied to subordinate clauses. 주절 말고 종속절에서 in which verbs often take a secondary form. For example, 자, 종속절에 있는 거는요. 종속절에 나타나는 2차적 동사들. For example, affirmative sentence in 20 included an affirmative complement clause with the verb in its infinite form. 잘 보세요. She promised him to come. 자, promise라는 찐 동사가 있어요. To come이라는 아까 뭐요? 여기요. To 부정사가 있어요. Infinitive. 문장 뜻이 뭐예요? She promised him. 그녀는 그에게 약속을 했다. To come. 꼭올 것이라고. 누가 와요? come의 동사는 누구예요? 힘이에요? 그 남자가 오는 거예요? 아니면 그 여자가 오는 거예요? 그 여자는 그 남자에게 올 거라고 약속했다. come의 주어는 she죠. 맞죠? 그래서 그녀가 이미 약속하는 모션이 들어있기 때문에 come이라는 것은 지금 주 동사에 엮여 있는 게 아니고 가짜 동사에 엮여 있단 말이에요. 그리고 이게 subordinate clause. 주절이 아니고 종속절이라고 판단을 했어요, 여기서는. 왜냐하면 주절은 지금 promise라는 주 동사를 쓰고 있어요. 그 외의 동사는 다 종속절이에요. 그래서 she promised him to come. 그러면 요 부분을 부정을 어떻게 할까 이 말이야. 어떻게 그녀는 그에게 올 거라는 걸 약속하지 말고 그녀는 그에게 오지 않을 거라고 약속을 한번 해보자고요. 아까 여기 main verb 이거 있죠? main clause에 있는 이거는 negation을 아까 전에 앞에서 한 거잖아요. primary verb negation. She didn't promise him to come. 이렇게 하면 되죠. 약속하지 않았다. 이제는 오지 않을 거를 약속하고 싶어요. 그럼 어떻게 해야 된다? not을 verbal negation not을 to 앞에다가 쓰면 된다. 이렇게요. She promised him not to come. 오지 않을 거라고 약속했다. 이렇게 약속하면 된다 이 말이에요. 이렇게 not을 쓰면 된다 이 말이에요. By contrast, the column on the right in 20 shows that what happens when not is placed before the infinitive. The meaning of complement is changed from she would come. 올 거야에서부터 she would not come. 오지 않을 거야로 바뀌었다 이 말입니다. 됐죠? 여기는요. It's important to be seen. 여러분, 뭡니까? PP, 과거분사 형태. 이거 왜 적인데요? 여기서부터 여기까지가 지금 subordinate clause로 본 겁니다. It's important, 중요하다라는 여기서 비동사가 지금 현재형을 먹고 있어요. 현재 시제를. 따라서 뒤에 나오는 이거는, 뒤에 어떤 동사가 나온다면, 그 PP 형태를 띈 이것은 secondary verb다, 이 말이에요.
She recommended that. 대시 subordinate clause니까 이거는 확실하죠. He hates hearing the truth. 여기 싫어한다. 근데 hearing the truth 지금 present progressive 아 죄송합니다 present participle 그 형태로서 나와 있기 때문에 이것도 가짜 동사예요. 볼게요. Negative. It's important not to be seen by anyone. That을 어디 앞에요? To 앞에. She recommended that we not buy it. 여기다가 앞에다가 동사 앞에 not을 넣고 가짜 동사 앞에. 그 다음에 he hates that. He hates. Not hearing the truth. 이것도 가짜 동사 앞에 not을 넣고. 하나만 기억을 하면 돼요. 여기는 동사가 지금 come이지만 not을 그 come 동사 앞에 넣는 게 아니고 to 앞에다가 완벽하게 이 to infinitive 그 앞에다가 넣는 거. 그 외의 것들은요. by 이게 원형 부정사잖아요. 원형 부정사 여기가 원형 부정사예요. 원형 부정사는 어차피 to가 없으니까 not을 넣으면 되고 he hates not 이것도 present participle이니까 그 앞에다가 넣으면 되고 past participle도 지금 나와 있진 않지만 여기도 to be seen이라고 to 부정사 나와 있으니까 not을 넣으면 되고 됐죠? 됐어요. 자 그래서 이런 형태로 not을 끼워 넣으면 된다. 근데 여기 22번이요. 이런 건 어때요? She promised him to not come. 이렇게는 어떨까요? 토익 문법에서는 당연히 틀렸다고 하죠. 이런 문장이 있어요. 이렇게 고쳤어요. 어떤 사람이. not을 to 앞에다 넣지 않고 to come 사이에다 집어넣었어요. 22번처럼요. She promised him to not come. It's important to not be seen by anyone. 틀렸다고 할 수 있나요? grammatical, ungrammatical이란 별이 안 붙어 있죠. 여기 적혀 있어요. There is some debate about the acceptability. 이걸 허용하느냐 허용하지 않느냐에 대한 debate이 있다. 어디에? 영어권 화자들 사이에. Of its alternative word order since. In secondary verb negation, not is supposed to be pre-modified the verb phrase in the 그래서 여러분이 many native speakers think that this alternative placement in 22 22번 이 대안을 is ungrammatical 많은 사람들은 문법에 맞지 않다고 생각을 하나 but for others 어떤 사람도 있어요? It is acceptable 용인 가능한 문장이다 라고 허용하는 집단도 있다 이 말이에요 영어권 화자 중에 Not quite as good as the position before the infinitive. 그러니까 not to be seen 보다는 혹은 not to come 보다는 덜 흔하지만 그래도 이 문장도 허용을 한다라는 그런 커뮤니티, 랭귀지 커뮤니티가 영어권 화자들 사이에 존재한다라고 이야기를 하고 있죠. 그러니까 이 문장이 틀렸다 맞다는 이제 문법학자들은 틀렸다고 하겠죠. 그렇지만 언어는 우리가 사용하는 거에 기준에서 변하잖아요. 언어가 역사성이 있고 그렇기 때문에. 그래서 그 추세를 본다면 이것도 완벽하게 ungrammatical이라고 말할 수는 없다라고 이야기를 하고 있네요. You should be aware of this division of opinion because you might be asked about the acceptability of the alternative placement. You는 선생님의 입장에서 학생들이 이걸 묻는다면 이렇게 쓰는 미국인도 있어. 그렇지만 정석은 이거래. 이렇게 얘기해주면 되는 거예요. 무슨 말인지 아시겠죠? 그래서 secondary verb negation에서 첫 번째 부분인 이거요. Clauses that take secondary negation. 여기서 말한 clause는 누구였다? Subordinate clause였다. 라고 하시면 돼요. 다음이요. Negative raising. Negative raising은 뭐냐면 이런 거예요. 문장 이거 먼저 볼게요. I imagine that we won't want to come. We won't want to come 이라고 되어 있어요. 나는 상상한다. 그가, 아, we가 아니고 he네요. 그가 will not want to come. 오는 거를 원치 않을 거라고 라고 얘기했어요. 낯이 있죠? 근데 영어는 진짜 희한하게 뒤에를 부정해도 되지만 그거를 가지고 올라와서 이 부분을 부정해도 돼요. 가지고 올라와요. 어떻게 해요? I don't imagine that he will want to come. 나는 그가 올 것이라는 걸 기대하지 않는다. 즉, 나는 기대한다. 그가 오지 않을 것이라는 것을. 이렇게 얘기했어요. 두 개가 문장 뜻이 같다, 다르다? 완전 같아요. 완전. 아이고. 문장 뜻이
완전 같아요. 하나도 안 틀리고 똑같아요. 그러면 여기는 낯이 지금 올라왔단 말이에요? 이걸 뭐라 불러요? 네, negative raising이라고 불러요. 언제 발생해요? That절에서 낯이 속한 것이 위로 주절로 올라올 수 있다. 읽어볼게요. Negative raising moves not up into the main clause of a sentence and combines it with an auxiliary or the appropriate form of do. While the verb associated with not changes, the meaning of the sentence does not change. 문장 뜻이 바뀌지 않는다. 이런 문장도 있어요. It appears that we won't win after all. 우리가 이길 것 같지가 않다. 아는 것처럼 보인다. It doesn't appear that we will win after all. 우리가 이길 것처럼 보이지 않는다. 문장 뜻이 똑같다. It is likely that John won't come. 오지 않을 것 같은 경향이 있다. It isn't likely that John will come. 올 것 같은 경향이 없다. 문장 뜻이 똑같다 이 말이야. 근데 영어권에서 선호하는 형태는 이거예요. 이거 B. Raising이 일어난 거예요. Raising이 일어난 거를 영어권에서 선호해요. 그건 확실해요. 예를 들어서 나는 그게 틀렸다고 생각해. I think it is not right. 이런 문장을 잘 안 쓰고 뭐를 쓰냐면 걔네는 이런 문장을 더 자주 써요. I don't think it's 이 문장을 99% 많이 써요. 위에 거보다는. 그냥 자동 발사로 나가는 거예요. 이 raising이 된 게. 이거는 before raising. Before negative raising. 이거는 after negative raising. 100% 밑에 걸 더 많이 써요. 100%예요, 이거는. 미국에 한 달만 살면 여러분 알 수 있어요. 100% 밑에 걸 더 많이 써요. Negative raising이 일어난 걸 더 선호해요. 이걸 더 간편하다고 생각하고 입에서 이게 자동 발사돼요. 그러니까 여기는 보세요. 그런데 뭐가 있냐면 이런 negative raising을 허용하는 동사 imagine이기 때문에 할 수 있는 거예요. 오. 죄송합니다. 자, imagine이기 때문에 할 수 있는 거예요. negative raising을. appear이기 때문에 할 수 있는 거고 likely이기 때문에 할 수 있는 거예요. 밑에 이 문장 보세요. We forgot that she doesn't like him. 우리는 잊어버렸다. 그녀가 그를 좋아하지 않는다는 걸. 됐죠? 밑에요. We didn't forget that she likes him. Raising이 일어났다. 여기로 올라왔네. 우리는 잊지 않았다. 그녀가 그를 좋아한다는 걸. 뜻이 완전 다르죠? 번역해드릴까요? 지금 우리는 잊었다. 그녀가 그를 싫어한 doesn't like 좋아하지 이거고 밑에는 뭐야? 우리는 잊지 않았다. 그녀가 그를 좋아 지금 위에는 그녀가 그를 좋아하지 않고 밑에는 그녀가 그를 좋아해. not이 옴으로써 문장 뜻이 완전히 바뀌어요. 언제는요? 단어가 forget이니까요. 그러니까 미치겠죠? 어떨 때는 not이 올라와도 문장 뜻이 똑같아요. 우리는 그렇게 상상하지 않는다. 이런다는 것을. 우리는 상상한다. 그렇지 않다는 것을. 그런 것처럼 보인다. 그게 아닌 것처럼 보인다. 그게 인 것처럼 보이지 않는다. 이건 똑같아요. 그럴 것 같다. 그가 아닌 게 그럴 것 같다. 그게 인 게 아닐 것 같다. 뜻이 똑같단 말이에요. 여기는요. 뜻이 달라져요. 그래서 여기서 뭘 얘기하고 있냐. Negative raising이 항상 가능한 게 아니다. 대절이잖아요. 대절. 똑같은 대절이라고요. 여기 어디 갔어? That. 대절이라고. 대절이라고. 여기도 대절이라고. 이것도 대절이잖아. 근데 위에 있는 노란색은 되고 초록색 군은 안 돼요. 그러면 여기서 이야기를 하네요. This negative raising rule can be applied to a sentence when the main verb가 누군데 imagine, appear, likely 같은 거 expresses an opinion. 어떤 저자의 I라든지 주어의 의견을 이야기할 때 그렇게 생각한다?
라는 것을, 그렇게 생각하지 않는다, 아, 네, 죄송해요. 그렇게 생각한다, 뭐뭐가 아니라는 것을, 그렇게 생각하지 않는다, 뭐뭐라는 것을, 이건 된다, 이 말이에요. 그게 뭐야? Think, believe, anticipate, expect, imagine, suppose. 아까 think 제가 했죠. that 적어드릴까요? that은 생략이 가능해서 제가 안 적었는데. I don't think that. 네. 또, contains a model. Model. 자, should, could, will. Negative raising is also possible in sentences that have main verbs of appearance like appear and seem. 됐죠? 그 다음에 likely. 이렇게 된다 이 말이야. 그래서 첫 번째가 뭐냐. 아까 얘기했다시피 되는 거. 첫 번째가 opinion을 나타내는 동사들. 이게 1번이에요. 두 번째가 뭐냐면 appearance, 뭔가가 등장하거나 appear, seem. 근데 보세요. appear는 되는데 disappear는 안 돼요. 디스어피어는 어피어가 아니잖아요. 뭔가 등장하는 거, 뭐뭐인 것처럼 보인다라고 할 때 appear, seem 이런 걸 주로 쓰는데 디스어피어는 사라지다라는 동사잖아. It appears that, it disappears that 이건 안 쓰잖아요. It appears that 뭐뭐인 것처럼 보인다는 되지만 it disappears that 이런 건 아니라고. 그래서 appearance, 나타나는 거. 그리고 마지막으로 여기요, probability, 확률적인 거, likely, 뭐뭐인 것처럼 보인다. 됐죠? 자, 그래서 정리 다시 합니다. 세 가지가 있어요. 번호 붙여드릴게요. 1번. opinion이 나타나는데 종속절 that clause에 특히 뭐가 추가될 때 should, could, will. 여기 있죠? will. 있죠? 여기도 will. 있죠? 그런 거 있을 때 특히 좋고 2번. 등장. 뭔가 등장하는 것처럼. 뭐처럼 보이는 거, 표면적으로 봤을 때 그렇게 보이는 거, appear, seem 같은 거. 또 마지막으로 probability, 확률, likely. 요 세 가지 군에 속하는 게 negative raising을 허용한다. negative raising을 허용한다라는 뜻은 뭐예요? negative raising이 일어나기 전과 negative raising이 일어난 후의 뜻의 문장의 뜻의 차이가 없다 이 말입니다. 됐죠? 밑에 읽어볼게요. Note that negative raising is not possible with the sentences in which the main clause verb is not one of the types mentioned above. One of the types가 뭔데? Opinion, appearance, 그 다음에 probability. With other types of the main clause verbs, moving not from the complement into the main clause changes the meaning of the sentence. 그래서 여기에서 not이 이동을 할 경우 문장 뜻이 완전 달라진다. forgot 같은 거는. forgot은 opinion도 아니고 내 생각에는 이게 아니고 뭔가 인 것처럼 보인다도 아니고 뭐뭐 할 확률이 있다도 아니고 그 forgot은 아무것도 아니잖아요. 그러니까 negative raising이 적용되지 않는다 이 말을 하는 거예요. 됐죠? 다음이요. scope of negation. 어디로 가나요? 여기로요. 자, scope of negation. scope이라는 거는 범위예요. 범위. scope이라는 건 범위인데 이 negation에 범위가 있다 이 말이에요. 읽어볼게요. Linguists and grammarians often talk about the scope of negation. Negation의 scope에 대해서 이야기를 한다. The scope이라는 term은 simply refers to part of the meaning of the sentence that is negated. not을 붙임으로 해서 부정되는 그 영역이 있다면 그 영역을 우리가 scope이라고 한다. 그래서 이렇게 번역을 할 수 있어요. 부정어의 작용력. 됐죠? 부정어의 작용력. 한국어를 예를 들어볼까요? 나는 키가 안 크다. 안 할게요. not이랑 안 크다. 지금 안은 뭐를 부정해요? 내가 키가 없다는 걸 부정하나요? 그게 아니죠? 크지 않, 크다라는 걸 부정하는 거죠? 그럼 안은 작용력이 어디서부터 어디까지냐면, 그러니까 여기서 말하는 그 안, 이 not의 작용력은 어디서부터 어디까지냐면, 여기 이 부분이에요. 크다라는 거를 부정하는 거예요. 그 다음, 나는 그가 올 것이라고 생각 안 한다.
안 한다, 생각 안 해요. 내가 생각이 없다는 게 아니고, 그가 올 것이라는 생각을 안 한다라는 게, 아이고. 그가 올 것이라는 생각을 안 한다는 게 안의 그 부정하고 있는 영역이에요. 생각을 안 한다고요. 이 생각을 안 한다. 그러니까 한다, 생각을 안 한다. 그가 올 것이라는 생각을 안 한다라는 것이 부정어의 작용력이라고 생각하시면 돼요. 이거를 제가 한국어 문법은 전공이 안 해서 그런데 이게 뒤안 한다. 생각을 안 한다. 그가 올 것이라는 생각을 안 한다. 이 뒤에 안 한다라는 것에 작용력이 있다고 봐야 하는 것 같네요. 예, 이 생각을 하지 않는 거니까. 됐죠? 그러면 하나 더 해볼게요. 나는 그가 안올 것이라고 생각한다라고 했어요. 안, 이거는 생각한다를 부정하는 게 아니죠. 내 생각이 있다 없다 부정하는 게 아니라 오지 않는다는 걸 부정하는 거예요. 그러면 여기에서 안의 작용력은 오다예요, 오다. 그 사람이 오는 거, 그거를 부정하는 거예요. 그래서 지금 안이 어디 분야에 따라서 작용력이 달라져요. 안이 크다 앞에 와서는 크다를 부정하고, 아니, 한다 앞에 와서는 한다를 부정하고, 아니, 오다 앞에 와서는 오는 거를 부정해요. 안은 생각을 한다, 안 한다를 부정하기엔 거리가 너무 멀어요. 그렇죠? 그래서 영어에도 이런 게 있다, 이 말이에요. 계속 읽어볼게요. In an affirmative sentence with a single verb, 단어가, 동사가 하나일 때, such as 32A. Tom knew my father. The addition of not after the first auxiliary element changes the meaning of the whole sentence. Tom did not know my father. So the scope of negation is the entire sentence as shown in 32B. 자, 그래서 뭐가 되냐면, did를 붙임으로 해서, 여기서 부정되는 거는 뭐다? Did not. 여기서 부정되는 것은 뭐다? No. 아빠를 안다는 것. 을 부정하는 거예요. 그래서 문장 전체가 부정이 되죠. 문장 전체가 부정문이 되는 거예요. 여기에서 negation is the entire sentence라고 되어 있는데 scope of negation. 이걸 조금만 고쳐서 이야기해 볼게요. scope of negation은 전체 문장이라기보다도 no예요. no. no my father. did not. not 다음에 따르는 요 부분을 작용력이라고 본다라고 이야기를 할게요. 됐죠? 이해되시죠? Know my father. 요걸 작용력이라고 본다라고 이야기할게요. 그래야지만 좀더 시스템한테 하거든요. 계속 읽어볼게요. However, when the sentence contains a subordinate clause, 종속절이 있으면, the scope of negation can be all or part of the sentence. 자, 문제는 이거예요. 이런 단순 심플 센텐스 있잖아요. 하나 벌브가 하나만 있는 심플 센텐스는 not이 들어오면 그 뒤따르는 동사만 부정하는 게 맞아요. 동사나 형용사. She's not pretty. 그럼 pretty만 부정하는 거죠. 근데 복잡하게 동사가 두개 이상 등장하는 subordinate clause가 등장하면 이런 식으로 Tom didn't say that. He knew my father. Tom은 말하지 않았다. 그가 나의 아빠를 안다는 것을. 밑에는요. Tom said that he didn't know my father. 지금 not이 여기 나오고 여기 나와요. 그럼 작용력이 어떻게 달라지나 보세요. 밑에는 거 먼저 해볼게요. He didn't know my father. 여기에서 작용력은요. 아빠를 모른다. 그래서 요 부분이 작용력이죠. Know my father. 됐죠? 33번은요. Tom didn't say, 말하지 않았다. 요 부분이죠. 그래서 이 전체를 부정하게 되니까 say 이 자체에 대한 작용력이 있다 이 말이에요. not은 이 say가 작용력이에요. 그리고 say는 뒤에 반드시 이렇게 목적어를 가지고 오잖아요. 그러니까 그거를 말하는 그 목적어를 말하는 것을 부정한다. 그래서 이 not의 작용력은 여기 say 부분이고 이 밑에 있는 not의 작용력은 know my father 이 부분이다. 이것도 끝까지 했으니까 이것도 끝까지 할게요.
네, 이렇게도 돼요. 나스의 작용력은 say that he knew my father. 이 말을 했다는 것이고 이것의 작용력은 know my father. 아빠를 안다는 것이다. 그래서 작용력이 이렇게 복잡한 complex sentence, subordinate sentence가 있는 그걸 아는 문장의 경우 작용력이 달라질 수 있다는 걸 이야기했죠. 되게 간단한데 얘기하려니까 복잡하죠. 근데 이걸 왜 얘기하냐면 밑에 이상한 케이스가 있어서 그래요. 먼저 이것부터 확인하고 갈게요. Examples 33 and 34 contain a subordinate clause, the, that complement in brackets. 이게 있죠? The scope of negation in 33 is the entire sentence. Tom said that he knew my father. 네, 33번은 전체요. say로부터 이어지는 저 전체를 부정하는 거고 because not combines with the verb clause say. say랑 연결이 되니까. However, the scope in 34 is limited to a subordinate clause. 여기는 이 전체 다가 아니고 뒤에 따라오는 것만. Because not combines with the verb know in this clause. 이해되시죠? 너무 명확하잖아요. 문제는 이거예요, 이거. 이것 때문이에요. 여기서 헷갈린다니까요. 잘 보세요. Changes in the relative scope of negation. Relative라는 건 상대적이에요. Scope of negation이 상대성이 있대요. 읽어볼게요. 모든 상대성 어쩌고는 어려워요. 아인슈타인의 상대성 원리도 어렵잖아요. 35번 A에서 35A, the scope of negation is the entire sentence. 다 예문 먼저 볼게요. Tom did not destroy the evidence. Did not destroy the evidence. Evidence, 증거를 파괴하지 않았다. Not이 누구를 부정하나요? 뒤따르는 destroy the evidence를 부정해요. 그 scope of negation 여기에요. 그쵸? This is because, as we saw in the previous example, the not changes the meaning of its corresponding affirmative sentence in 35b. 맞죠? 그런데 이 문장 보실게요. 36하고 37이요. 빡칩니다. 보세요. Tom deliberately did not destroy the evidence. Deliberately 하나 추가했어요. 하나 더요. Tom didn't deliberately destroy the evidence. Deliberately 하나 추가했어요. 이거 의도적으로라고 이야기할게요. 의도적으로, 의도적으로, 교묘하게 의도적으로. 부사 with adverbs like this, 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 this. Scope of negation에 혼돈이 와요. 상대적으로 어디까지 되고 안 되고가 결정된다 이 말이에요. 뭐 때문에요? Adverb가 문장에 들어옴으로 해서 그 해당한 adverb는 얘네. Deliberately, 의도적으로, expressly, 명확하게, intentionally, knowingly, on purpose, purposely, willfully. 됐죠? 문장 보세요. Tom deliberately did not destroy the evidence. Not이 누구를 부정하나요? Not이. Destroy the evidence를 부정해요. Tom은 증거를 파괴하지 않았다. 교묘하게. Tom은 교묘하게 증거를 파괴하지 않았다. 벌써부터 무슨 말인지 모르시겠죠? 자, Tom은 Tom은 자, deliberately가 뭐로 꾸미나요? Did not deliberately. 맞죠? 아, did not deliberately. Did not destroy. 근데 교묘하게 증거를 파괴하지 않았어요. 밑에는요. Tom didn't deliberately destroy the evidence. Tom은 증거를 파괴하는데 교묘하게 하지 않았다 이 말이에요. Not이 누구를 부정하나요? Not이. 여기서부터 여기까지를 다 부정해요. 지울게요. 헷갈리니까 다른 방식으로. 요게 들어왔다. 요게 들어왔다. 교묘하게도 톰은 증거를 파괴하지 않았어요. 밑에 거는요. 나시 톰은 증거를 교묘하게 파괴하지 않았다예요. 자, 느끼세요? 증거에 대해서만 이야기할게요. 결론만. 증거가 파괴
되었습니까? 안 되었습니까? 36번은. 그거 한번 생각해 보시고요. 이렇게 하면 좀 더 명확하겠죠? 자, 느끼십시오. 한국어 보지 마세요. 한국어 보지 말고 영어 보세요. Tom deliberately did not destroy the evidence. Did not destroy, not destroy를 부정한다고 했잖아. 그러니까 증거가 파괴됐어요, 안 됐어요? 증거가 파괴 안 됐어요. Tom은 참 애가 교묘하게도 증거는 파괴를 안 했어, 이 말이에요. 됐죠? 37번에. Tom didn't deliberately destroy the evidence. Tom은 증거를 파괴했어. 근데 deliberately 파괴한 게 아니야. 의도적으로 교묘하게 파괴한 게 아니야. 증거 파괴됐어, 안 됐어? 됐어. 멘붕 오나요? 시간 드릴게요. 다시 한 번요. 한국어 지울게요. 한국어 있으니까 더 헷갈리죠? 지워요. 이게 다 뭐 때문이야? 저 deliberately, 저 망할 deliberately 때문이에요. 탐은 의도적으로 증거를 파괴하지 않았다. 증거를 파괴하지 않으려는 의도가 있었던 거예요. 탐은 의도적으로 증거를 파괴하지 않았다. 증거를 파괴를 안 하려는 의도가 다 파괴했는데 의도적으로 그 증거는 파괴하지 않았다라는 것이 Tom deliberately did not destroy the evidence. 밑에는요. Tom didn't. Deliberately destroy the evidence. 그 에비던스를 교묘하게 파괴하지는 않았다. 어쩔 수 없이 파괴했던 거예요. 의도적으로 막 나 저거 파괴해야지 이렇게 해서 파괴한 게 아니고 하다 보니 제가 하다 보니 그렇게 됐네요. 이 뜻이 37번이에요. 그래서 36번은 증거가 파괴가 안 된 상태이고 37번은 증거가 파괴가 된 상태예요. Not이 deliberately를 scope of negation으로 가지고 들어가면 증거를 파괴하게 되는 거고 not이 deliberately를 자기 범위로 안에 못 넣으면 부정의 영역으로 못 넣으면 파괴를 하지 못하게 되는 거예요. Not destroy. 이거는 not deliberately. 여기까지만 되기 때문에. 앞에 있는 걸리는 거. 더 직접적으로 하면 더 직접적으로 하면 요렇게. 됐죠? 더 직접적으로 하면 요렇게. 요렇게 되다 보니까 예? 아시죠? 요렇게 되다 보니까 destroy는 살고 뒤에 37번에는 36번은 destroy가 나 때문에 부정되는 거죠. 무슨 말인지 이해되세요? 헷갈리죠? 이게 뭐다? Relative scope of negation. 뭐 때문에? Deliberately 때문에. 36번요. The meaning of 36 is Tom acted deliberately in not destroying the evidence. 의도적으로 그것만 안 했고 37은 Tom did not act deliberately in destroying the evidence. 그걸 파괴함에 있어서 의도성이 없었다. 그 말이에요. Here. 36번, Tom did not destroy the evidence. 37번이요. Tom did destroy the evidence, but not on purpose. 의도적으로 한 게 아니다. 이해하셔야 됩니다. 여러분, 이거는요. 내가 시험에 내겠어, 안 내겠어? 야, 이거 안 내면 뭘 내겠니? 응? 이거 안 내면 뭘 내? 나도 교과서에 표시해놔야지. 이걸 안 내면 뭘 내, 도대체? 그지 않아요? 나온다니까요, 시험에. 별표. 저 별표 한 두 개 해드릴까요? 참, 이걸 안 내면 뭐를 내겠습니까? 이 두 개로 구분하는 걸. 아시겠죠? 명확하게. 왜 때문에 이런 게 일어나요? Not의 작용력이 위에는 destroy the evidence고 밑에는 deliberately destroy the evidence이기 때문에 Not이 deliberately 걸리고 이건 Not은 destroy. Deliberately가 위에 거 36번은 deliberately가 Not의 작용력 안에 없고 부정어의 작용 안에 없고 밑에 있는 건 deliberately가 부정어의 작용력 안에 있어서 그 말입니다. 그 말이에요. 아까 왜 선생님 근데 이게 작용력이 이렇게 뒤로 한국어랑 같나요? 예, 한국어랑 같네요. 한국어도 not이 앞에 오잖아요.
뒤에 따르는 거, 그거를 작용력으로 생각하고, 영어도 그 작용력이라고 생각하고. 됐죠? 한국어랑 순서가 같네요. 전 어순이 달라서 뭔가 다를 거라고 생각했는데. 됐고요. 됐고요. 자, 지금까지 한게 뭡니까? 버벌 니게이션이에요. not을 사용한 거. not을 사용한 거에 대해서 일어난 일들이에요. 이제 non-verbal negation, nobody라든지 no money라든지 이런 거 할 거예요. 97페이지. 97페이지 non-verbal negation도 논의거리가 요거는 크게는 있습니다. 논의거리가 있습니다. 요거 예, non-verbal negation 한번 시작해 보도록 할게요.